วัสดีครับ ช่องแม่บัวนางจ๊าบ อาหารตอนเที่ยงนี่แหละนะครับผม อันนี้ครับ มีส้มตำนะครับผม เดี๋ยวค่อยคลุกนิดหน่อยก่อน แซ่บค่ะ ขอบคุณค่ะ คุณพี่อ้อ คุณแม่จันลา มาเด้อครับ มากินส้มตำกับแม่บัวนางจ๊าบนะครับ คุณแม่ อันนี้ไง ช้อนของคุณแม่อยู่นี่นะครับ เอฟซีทุกท่านนะครับผม มาเด้อ มากินข้าวด้วยกัน กินเพลินคุณแม่บัวกับแม่จันลาด้วยนะครับ นี่แหละครับ อาหารตอนเที่ยงนะครับผมวันนี้ มีส้มตำผักสด เดี๋ยวแม่จันลาเดี๋ยว มาเด้อ แม่จันลา มากินตำบักหุ่ง แต่เอ้ย คุณน้องมากินกับเอ้ยเนี่ย ภาษาอีสาน น้องจันลา มาเด้อ อันมากินตำบักหุ่งกับเอ้ยเด้อ อันร้านอีคิว น้องอ้อย น้องขวัญ มาเด้อ กินตำบักหุ่งกลางเว็นกับแม่บัว กินกับหมูกรอบ หมูกรอบแม่บัวเฮ็ดเองจากฝีมือ ตก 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 ต่อไป ผักสดค่ะ มาค่ะ ยามมื้อเที่ยงเนาะ อาหารอีสานบ้านเฮา มันก็มีแต่ตำบักหุ่งกับแกงหน่อไม้ล่ะค่ะ แม่นแซ่บ มื้อนี้ ปีนี้แม่บัวบ่ทันได้แกงหน่อไม้เลยค่ะ ทั้งเพื่อนเอฟซีก็มากินนำกันได้จ้า ทั่วหน้าทั่วตา ลูกสาวของแม่บัวก็มากินนำกันค่ะ ลูกชายสุดหล่อ น้องอ๋อง น้องกัน ลูกสาวสุดสวยก็มีอัน น้องอาลีกับน้องนัท บ่ได้เอิ้นนานแล้ว ถึงจะยังไงแม่บัวก็ยังรักคิดถึงอยู่เด้อค่ะ มาจ้า มาแซ่บๆ กับแม่บัวนางจ๊าบค่ะ มาเด้อ คุณแม่อาลีกับป้าป้ามากินด้วยกัน แซ่บแซ่บ กินแล้วก็ไปขี่มอเตอร์ไซค์เลาะทุ่งนาค่ะ ชมวิว ตามประสาตามียายนะคะ กินให้หมด จบคลิปก่อนเด้ สวัสดีค่ะ ขอจบคลิปก่อนนะคะ เจอกันใหม่คลิปหน้าค่ะ